ᱥᱟᱹᱨᱤ ᱱᱤᱭᱩᱡᱽ ᱨᱮ ᱥᱟᱱᱟᱢ ᱠᱚ ᱥᱟᱹᱜᱩᱱ ᱫᱟᱨᱟᱢ᱾ ᱛᱮᱦᱮᱧ 29 ᱡᱩᱞᱟᱭ ᱯᱚᱥᱪᱤᱢ ᱵᱟᱝᱞᱟ ᱯᱚᱱᱚᱛ ᱨᱮᱭᱟᱜ ᱵᱟᱸᱠᱩᱲᱟ ᱡᱮᱞᱟ ᱨᱮᱭᱟᱜ ᱠᱷᱟᱛᱲᱟ ᱜᱩᱨᱩ ᱥᱚᱫᱚᱭ ᱢᱚᱧᱪᱚ ᱨᱮ ᱱᱚᱵᱳᱫᱚᱭ ᱧᱩᱛᱩᱢᱟᱱ ᱢᱤᱫ ᱪᱮᱸᱜᱷᱟᱣᱱᱟ ᱟᱠᱷᱲᱟ ᱨᱮ ᱵᱟᱸᱠᱩᱲᱟ ᱡᱮᱞᱟ ᱯᱩᱞᱤᱥ ᱯᱟᱦᱴᱟ ᱠᱷᱚᱱ ᱥᱟᱭᱵᱟᱨ ᱠᱨᱟᱭᱤᱢ, ᱟᱸᱫᱷᱟ ᱯᱟᱹᱛᱭᱟᱹᱣ ᱪᱮᱛᱟᱱ ᱨᱮ ᱢᱤᱫ ᱜᱟᱞᱢᱟᱨᱟᱣ ᱦᱩᱭᱮᱱᱟ, ᱡᱟᱦᱟᱸ ᱫᱚ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱠᱚᱜᱮ ᱥᱮᱴᱮᱨ ᱠᱚ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱟᱨ ᱟᱠᱚ ᱦᱚᱸ ᱟᱠᱷᱲᱟ ᱨᱮᱠᱚ ᱥᱮᱞᱮᱫ ᱞᱮᱱᱟ᱾ ᱢᱟᱱᱚᱛᱤᱭᱟ ᱢᱚᱱᱛᱨᱤ ᱡᱳᱥᱱᱟ ᱢᱟᱱᱰᱤ ᱥᱮᱴᱮᱨᱮ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ, ᱥᱟᱶᱛᱮ ᱵᱟᱸᱠᱩᱲᱟ ᱡᱮᱞᱟ ᱯᱩᱞᱤᱥ ᱥᱩᱯᱟᱨ, ᱠᱷᱟᱛᱲᱟ SDPO, ᱠᱷᱟᱛᱲᱟ ᱢᱚᱦᱚᱠᱩᱢᱟ ᱦᱚᱥᱯᱤᱴᱟᱞ ᱥᱩᱯᱟᱨ ᱮᱢᱟᱱ ᱠᱚ ᱥᱮᱴᱮᱨ ᱠᱚ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱫᱮᱞᱟ ᱮᱱᱠᱷᱟᱱ S ᱢᱟᱱᱰᱤᱭᱟᱜ ᱨᱤᱯᱳᱨᱴ ᱵᱚᱱ ᱧᱮᱞ ᱞᱮᱜᱮ᱾ ᱴᱷᱤᱠ ᱟᱪᱷᱮ, ᱴᱷᱤᱠ ᱟᱪᱷᱮ, ᱟᱞᱚᱯᱮ ᱫᱟᱞ ᱠᱤᱱᱟ, ᱟᱞᱚᱯᱮ ᱫᱟᱞ ᱠᱤᱱᱟ, ᱟᱞᱚᱯᱮ ᱫᱟᱞ ᱠᱤᱱᱟ, ᱟᱞᱚᱯᱮ ᱫᱟᱞ ᱠᱤᱱᱟ᱾ ᱟᱞᱚᱯᱮ ᱫᱟᱞ, ᱟᱞᱚᱯᱮ ᱫᱟᱞ ᱠᱤᱱᱟ᱾ ᱚᱱᱟ ᱨᱮᱱᱟᱜ ᱵᱮᱵᱚᱥᱛᱷᱟ ᱜᱮᱞᱤᱧ ᱦᱟᱛᱟᱣ ᱮᱫᱟ᱾ ᱡᱳᱜᱟᱡᱳᱜᱽ ᱛᱟᱵᱚᱱ ᱯᱮ᱾ ᱯᱩᱞᱤᱥ ᱥᱩᱯᱟᱨᱟᱜ ᱩᱫᱽᱫᱳᱜᱽ ᱛᱮ ᱡᱟᱦᱟᱸ ᱫᱚ ᱱᱚᱵᱳᱫᱚᱭ ᱢᱤᱫᱴᱟᱝ ᱧᱩᱛᱩᱢ, ᱱᱚᱣᱟ ᱱᱚᱵᱳᱫᱚᱭ ᱢᱮᱱ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱡᱟᱦᱟᱸ ᱮᱣᱟᱨᱱᱮᱥ ᱠᱮᱢᱯ ᱱᱚᱰᱮ ᱵᱤᱵᱷᱤᱱᱱᱚ ᱡᱟᱭᱜᱟ, ᱵᱤᱵᱷᱤᱱᱱᱚ ᱵᱞᱚᱠ ᱨᱮ, ᱵᱤᱵᱷᱤᱱᱱᱚ ᱛᱷᱟᱱᱟ ᱨᱮ ᱱᱚᱝᱠᱟ ᱮᱣᱟᱨᱱᱮᱥ ᱠᱮᱢᱯ ᱪᱟᱞᱟᱜᱼᱟ᱾ ᱱᱚᱣᱟ ᱫᱚ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱪᱟᱭᱤᱞᱰ ᱢᱮᱨᱮᱡᱽ, ᱡᱟᱦᱟᱸ ᱫᱚ 18 ᱵᱚᱪᱷᱚᱨ ᱱᱤᱪᱮ ᱡᱟᱦᱟᱸᱭ ᱠᱚ ᱟᱵᱚᱨᱮᱱ ᱟᱭᱳ ᱦᱚᱲ ᱠᱚ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱟᱵᱚᱨᱮᱱ ᱢᱟᱹᱭ ᱛᱟᱠᱚ, ᱩᱱᱠᱩ ᱡᱟᱛᱮ ᱵᱟᱯᱞᱟ ᱟᱞᱚ ᱦᱩᱭᱩᱜ ᱢᱟ, ᱚᱱᱟᱜᱮ ᱪᱮᱥᱴᱟ 18 ᱵᱚᱪᱷᱚᱨ ᱱᱤᱪ ᱨᱮ᱾ ᱟᱨ ᱥᱟᱭᱵᱟᱨ ᱠᱨᱟᱭᱤᱢ, ᱡᱟᱦᱟᱸ ᱫᱚ ᱯᱷᱳᱱ ᱨᱮ ᱡᱟᱦᱟᱸ ᱞᱤᱝᱠ ᱦᱤᱡᱩᱜᱼᱟ, ᱚᱱᱟ ᱡᱮᱱᱚ ᱟᱹᱰᱤ ᱛᱟᱲᱟᱛᱟᱲᱤ ᱡᱮᱱᱚ ᱞᱤᱝᱠ ᱚᱠᱚᱭ ᱟᱞᱚ ᱠᱚ ᱞᱤᱝᱠ ᱢᱟᱠᱚ, ᱱᱚᱣᱟ ᱱᱤᱭᱮᱛᱮ᱾ ᱟᱨ ᱰᱟᱭᱱᱤ ᱯᱨᱚᱛᱷᱟ ᱱᱤᱭᱮᱛᱮ ᱦᱩᱭᱱᱟ᱾ ᱟᱨ ᱢᱤᱫᱴᱤᱡ ᱟᱸᱫᱷᱟ ᱯᱟᱹᱛᱭᱟᱹᱣ ᱢᱤᱫᱴᱤᱡ ᱠᱟᱛᱷᱟ ᱦᱤᱡᱩᱜ ᱠᱟᱱᱟ, ᱟᱸᱫᱷᱟ ᱯᱟᱹᱛᱭᱟᱹᱣ, ᱚᱱᱟ ᱫᱚ ᱪᱮᱫ ᱞᱮᱠᱟ ᱵᱷᱟᱵᱽᱛᱮ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ? ᱟᱸᱫᱷᱟ ᱯᱟᱹᱛᱭᱟᱹᱣ, ᱧᱮᱞ ᱵᱤᱱ ᱡᱮ ᱵᱤᱵᱷᱤᱱᱱᱚ ᱡᱟᱭᱜᱟ ᱨᱮ ᱵᱤᱵᱷᱤᱱᱱᱚ ᱨᱚᱠᱚᱢ ᱠᱩᱥᱚᱝᱥᱠᱟᱨ ᱢᱮᱱᱟᱜᱼᱟ, ᱠᱩᱥᱚᱝᱥᱠᱟᱨ, ᱟᱸᱫᱷᱟ ᱯᱟᱹᱛᱭᱟᱹᱣ ᱡᱟᱦᱟᱸ ᱠᱚ ᱞᱟᱹᱭᱟᱠᱚ, ᱵᱤᱵᱷᱤᱱᱱᱚ ᱥᱚᱢᱟᱡᱽ ᱨᱮᱜᱮ ᱢᱮᱱᱟᱜᱼᱟ᱾ ᱱᱚᱣᱟ ᱡᱟᱛᱮ ᱵᱤᱵᱷᱤᱱᱱᱚ ᱥᱚᱢᱟᱡᱽ ᱨᱮ ᱱᱤᱛᱚᱜ ᱫᱚ ᱱᱟᱣᱟ ᱴᱮᱠᱱᱳᱞᱚᱡᱤ, ᱱᱟᱣᱟ ᱥᱟᱭᱮᱱᱥ ᱢᱮᱱᱟᱜᱼᱟ, ᱱᱤᱛᱚᱜ ᱡᱟᱛᱮ ᱟᱵᱚ ᱦᱚᱲ, ᱟᱵᱚ ᱥᱟᱱᱟᱢ ᱢᱟᱹᱱᱢᱤ ᱡᱟᱛᱮ ᱠᱩᱥᱚᱝᱥᱠᱟᱨ ᱨᱮ ᱟᱞᱚᱵᱚᱱ ᱛᱟᱦᱮᱱ ᱢᱟ, ᱱᱚᱣᱟ ᱱᱤᱭᱮ ᱛᱮᱜᱮ ᱱᱚᱣᱟ ᱯᱨᱚᱪᱟᱨ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱡᱮ ᱠᱩᱥᱚᱝᱥᱠᱟᱨ ᱠᱚ ᱵᱟᱝ, ᱱᱤᱛᱚᱜ ᱫᱚ ᱥᱟᱭᱮᱱᱥ ᱨᱮᱱᱟᱜ ᱡᱩᱜᱽ, ᱥᱟᱭᱮᱱᱥ ᱡᱟᱛᱮ ᱟᱵᱚ ᱯᱟᱹᱛᱭᱟᱹᱜ ᱟᱵᱚᱱ, ᱱᱚᱣᱟ ᱱᱤᱭᱮ ᱱᱚᱣᱟ ᱱᱚᱰᱮ ᱯᱨᱚᱪᱟᱨ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ᱾ নিজের স্যালারি চালু হয়েছে। তোমরা ছোট ছোট বাচ্চা আছো, তোমাদেরকে মোবাইল পেয়েছো তোমরা। আর মোবাইল তো পেয়ে গেছো, মোবাইল তো টেকনোলজি আছে, চট করে দিয়ে দেওয়া হয়েছে, মার্কেটে পাওয়া যাচ্ছে, এখন 5000-এর মোবাইল পাওয়া যাচ্ছে। মোবাইল তো পেয়ে গেছো, কিন্তু মোবাইল হচ্ছে একটা খুব পাওয়ারফুল ডিভাইস। মানে মোবাইল দিয়ে আপনাদের অনেক কাজও হয়, আর মোবাইলকে কিন্তু যদি ঠিক মতো ব্যবহার না করা হয়, তাহলে মোবাইল খুব ক্ষতিকারকও হতে পারে। মোবাইল দেওয়ার আগে কেউ আপনাদেরকে ট্রেনিং করিয়েছে? কেউ আপনাদেরকে শিখিয়ে মোবাইলে কি করা যাবে, কি করা যাবে না, আর মোবাইলে কিভাবে ইউজ করলে কোনো ক্ষতি হতে পারে, সেই জিনিসটা হয়তো কেউ আপনাদেরকে জানায় না। কিছু লোক আপনাদের মধ্যে ইনস্টাগ্রামে হবে, ছবি শেয়ার করছে, সেসব করছেন আপনারা, এই জিনিসগুলো জানেন আপনারা, কিন্তু সমস্যা কি হতে পারে সেটা আপনারা হয়তো জানেন না, সেটা আপনাদের জানা দরকার। কি হবে, একটা দুটো এক্সাম্পল দিয়ে আপনাদেরকে বলি মোবাইলে কিভাবে সমস্যা হয়। স্পেশালি যে আমাদের ছাত্রীরা আছে, মেয়েরা আছে, তাদের জন্য এই সমস্যাটা বেশি হতে পারে। ফেসবুকে আপনারা আছেন, টুইটারে আছেন, ইনস্টাগ্রামে আছেন, অনেকই অপরিচিত লোকের সাথে আপনাদের যোগাযোগ এই সোশ্যাল মিডিয়ার অ্যাপের মাধ্যমে হয়। অনেকই অপরিচিত লোক যাদের সাথে আপনারা নমস্কার, আমি সঞ্জয় স্যার। ঝিলিমিলি তথা জঙ্গলে একটা ছোট্ট গল্প বলে শোনাবো। একটা মেয়ে, তার জীবন কিভাবে বদলে গেল, তার এই গল্প। তোমরা সবাই গল্প শোনো, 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 গল্প শোনো। তোমরা সবাই গল্প শোনো, কেমন করে একটা মেয়ের নতুন জীবন শুরু হলো, কেমন করে একটা মেয়ের নতুন জীবন শুরু হলো। শোনো, শোনো, গল্প শোনো, একটা মেয়ের গল্প শোনো, মেয়েরই গল্প শোনো, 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 গল্প শোনো। বাবা, ও বাবা, বাবা, কি হয়েছে তোমার? বলো না, কষ্ট হচ্ছে? বাবা, কি হয়েছে তোমার? আপনাদের উপস্থিতি লক্ষ্য করেছি। এবছরও সমস্ত অভিবাদন জানানোর জন্য একবার জোরে করে করতালি দিয়ে অভিবাদন জানানোর জন্য আগ্রহ প্রকাশ করছি। আসলে আজকের অতিথিবর্গদের সম্পর্কে ছোট্ট করে পরিচয় করিয়ে দেব। আমাদের মধ্যে উপস্থিত আছেন পশ্চিমবঙ্গ সরকারের খাদ্য দপ্তরের মাননীয় প্রতিমন্ত্রী শ্রীমতী জ্যোৎস্না মান্ডি মহাশয়া, উপস্থিত আছেন আমাদের মধ্যে, যার উদ্যোগে আজকের এই নবোদয় অ্যাওয়ারনেস ক্যাম্পেইনের আমরা আজকে এই সভার আয়োজন করেছি, আমাদের